นครนี่เย่ส้มจูนเรืองบัญญาบัญญาไล hai hai nơi tại đâm đầy cướp cho bọn nó tên lực ta tầm đoàn tên tay chăm trái đâm từng hai lực ta ta mình vô lời tên tu ní tục chỉ xin bay cho anh cho phụ mình cha kế nó kịp bình chật và chạy thua đẹp toàn là ta khá như mình là ó xong lực ta chui này ngon khá là phong nè mày đi chơi à ba ta ta đài nha đài bà ban là phục ai chui như không là bò đi đài nó ជីវភាពយើងពិតជាមានកម្រិតខ្ពស់ជាងនេះបន្តិចទៀតមិនខានទេពិសេសតាគិតដល់ឯងដល់អូនស្រីធម៌របស់ឯងដែលនឹងក្មេងត្រូវការសម្លៀកបំពាក់ស្អាតបាទត្រូវការសុខខ្លះក្នុងជីវិតឲ្យសមនឹងគេឯងត្រូវការកូនផ្ទះតូចមួយតែជាជំរកផ្ទាល់របស់យើងអញ្ចឹងតាគិតសង្ឃឹមអីទេមនុស្សជាអ្នករៀបចំឆាកជីវិតប៉ុន្តែតំនឹងខិតទេជាអ្នកសម្រេចណាលោកតាសូមលោកតាជួយពន្យល់ណែនាំចៅមកតើត្រូវធ្វើអ្វីខ្លះចៅនឹងជួយលោកតាលោកតាមានប្រសាងបាននេះគឺជាត្រូវគឺថាមនុស្សជាអ្នករៀបចំជីវិតប៉ុន្តែព្រមនិខិតតើជាអ្នកសម្រេចដូចជាចៅអញ្ចឹងតាមពិតនៅជាកូនអ្នកស្រែចម្ការនៅដាច់ស្រយាលពីទីក្រុងតែងគេនឹកស្រមៃចង់មកលេងទីក្រុងនឹងគេបានមកដល់សោះថា3ឆ្នាំនេះសង្គ្រាមបានធ្វើឲ្យចៅខ្លាយទៅជាក្មេងកំព្រាហើយចៅមានវាសនាដល់បានមកធ្វើជាចៅធំលោកតានៅឯទីក្រុងឯនេះទៅវិញនេះມັນគឺព្រមិខិតសម្រេចទេនារីចៅតាចៅក៏មានបញ្ញាមិនអន់ជាងមលីប្រមាណដែរណាតាអរគុណចៅណាស់ដែលចៅមានសន្តានចិត្តជឿឆ្អាក្នុងជីវភាពគ្រួសារយើងណាតាមពិតទៅតាមិនចង់ឲ្យឯងធ្វើការអីទេតាចង់ឲ្យតែឯងរៀនតទៅទៀតណាប៉ុន្តែដូចជាចៅឃើញស្រាប់ហើយណាលោកតាចៅគ្មានតូចចិត្តអ្វីទេចំពោះចៅដែលបានរៀនបន្តិចបន្តួចគ្រាន់បានមើលអសរជាតិឯងបាច់ដែរគឺគ្រប់គ្រាន់ណាស់ទៅហើយលោកតាការរៀនចេះដឹងចេះចេះក៏សម្រាប់ចូលទៅប្រើក្នុងមុខរបរផ្សេងផ្សេងដែរបើយើងគ្មានចំណេះហើយចាំពិបាកនឹងធ្វើការអីណាដូចជាតានឹងមលីអញ្ចឹងឯងឃើញស្រាប់ហើយណាបើកុំតែមានចំណឹងបន្តិចបន្តួចខាងជាងឈើហ្នឹងកុំអីយើងពិតជាពិបាកនឹងរស់ណាស់ណាចាំលោកតាណែចាំចង់សួររឿងមួយតើរឿងអីទៀតណាចាំណែខំធ្វើតទូនឹងឲ្យឆាប់ទៅណាស្អែកនេះមិនចាស់គេមកយកផងតែមិនទាន់ហើយគេស្ដីឲ្យណាខំតែធ្វើទៅរឿងអីចាំសួរថ្ងៃក្រោយក៏បានណាអូណែមលីប៉ាននេះម្ចាស់ទូគេមកហើយណោះតែមិនតាន់ដល់ថ្ងៃយកផងមកគូប្រញាប់មិនយកមកណែយ៉ាងម៉េចមិនតាន់ហើយទេបាទញ៉ាក់ស្អែកហើយទេខ្ញុំគ្រាន់តែមកទឿនទេព្រោះក្រែងលូស្អែកប្រហែលប្រហែលតែមិនតាន់ហើយខកការខ្ញុំណាបាទចាំគេវិញសិនណាចាដល់ស្រីទឹកដល់ហើយមានក្មេងខ្លោអីដែរចាឲ្យទិញតែក្រោយខ្ញុំញ៉ាំតិចបានទេបាទខ្ញុំបានទៅទិញជូនក៏បានចាចាំខ្ញុំទៅទិញជូនអ្នកបងចុះកន្លែងនោះនៅជិតនេះដែរតាហ៎នេះលីអឺទិញប៉ូស៊ីកូឡាចានេះលោកតាបានឈ្មោះកំមុំស្អាតបាទណាណោះលោកតាមិនខ្លាចចៅកំឡុងលោកតាខ្វល់ចិត្តទេអ្ហានាងជាចៅធေါ်ខ្ញុំមិនតាអឺខ្ញុំចាស់ហើយកាន់ក្រោះមានយូរមកហើយដែរចំពោះរឿងនឹងបើឧបមាថាអាចារ្យខ្ញុំនេះវាស្រឡាញ់គ្នាមែនក៏មិនដឹងទៅពង្រត់ពង្រះវាយ៉ាងម៉េចដែរណាអាយ៉ាអ្នកជាមីងបានលោកតាចាត់ធေါ်ជួយណែនាំពិតជានាងសំណងមែន
เจ้าเนี่ยบ้องน่าจะโกรธเนี่ยจ้าออกก่อนก้อนตูนี้มันท่อมมันตัวอ๋อฟังละมอมละอ้อนนะมันขยมว่าจะเก็บเป็นจันทร์ได้อ๋อจังดันยิงฟัวตูนี้สำหรับจูนแต่มันดันยิงที่ไงบ้างจ้าขยมบ้านจูเก็บมาดองก็จองขี้จิ้มแพะเคยเข้มแต่เล่นกะเก้บ้านาหายเข้มเติมดังเกธาเกนุ้งจีเนียยังกำซับส่งไปแต่ตู้มุ้ยก็ขมิ้นสำหรับบักข้าวอ้อยนะให้นิ้งเติมเข้มมาลุยทัวตู้นี้สำหรับเกบักใบตุ๊กเกียนุสาวรีบ้านาบ้าเนี่ยจีมโจจันเข้มอันยังไอ้ดักชมุ้ยเนี่ยจีมต้อยมุ้ยในจงตู้กลายน้ากับบ้านนะไอ้ตุ๊กเกียบ้านปอกุนเนี่ยนิ้งได้บ้านสำหรับเกตยูดักเข้มเข้มกันเรียลูกตาเนี่ยจีมถือไว้ให้มาสายนิ้งป้าจะเลี้ยงตั้งขยำนำมาเยอะตัวนี่บ้านจุ๊บจิ้มนิ้งนี้การเติมมันนอนแต่บ่งดูจิตตัวมันตั้งหนาใต้กรอยหมอนิ้งดูจะมีมันดูสิ่งเจตนาเลยเนี่ยคำสั่งคลาคลาได้หรือตาลูกตาบ่งจริงปิดสระใบเนี่ยต้องเลยหัวใบจะกระหายสั่งสัมผัสเตี้ยนนะบ้าตาลูกตาบ้องมันนี่บ้องกูแต่สำระคลาดเต้ยจุบหน้าตัวให้เนี่ยตูนังปรักษาเองจับปังหายกับบ้านเลยนี่บ้านที่รู้แต่ไอ้ตึกนี่ต้องมาโยบีเป็นลำตึกมันบอกว่าแต่ตึกสมุนคอการได้ได้ที่บ้องนี่นุ้งตามกูรบเปลี่ยนสัญญาครูนไอ้ได้นั่นไงคนไอ้ตีกันบ้องได้นะแต่ไอ้ตึกเราตีเป็นลำทองติดออกกำลังเต้ยจะชื้นนะบ้องไอ้เก็บขยมตอนกำลังเตะไอ้ตาช่องปุ่งเงยหนึ่งบองเหม่งกาดอ่ะขย่มกุยกับดอกบองระหอบดอกเธอตูนี่หายยังไหมเอ๊ะบ้านตีตูนี่ตายมองมาแต่ดอกยุบไปนั่งบ้านหายนะขย่มทะเลาะกันงวยเติร์กคลีพลายไอ้ตรมตะเมาดอกมวยนู้นนะยังตามจัดโอนจ้ะบ้องอ่ะเนี่ยบ้องประมันก็ช่วยได้บ้องบ้องกลัวนะแต่ลือถาปุ๊บนี่ทัวทมพ้องนะทัวไอ้ตัวทมนะบ้องลือถาทัวจะไปเป็นพ้องบ้องมีสันนางนะเนาะบางเกลเนี่ยทมรออ่านบ้องบ้องมีอารมณ์ยังหนาได้จมพูนี้อ๋อจมพูพ้องขมิ้นเลยจบเบ็ดดอกบ้องไอ้มีดมจัวคลาดเตี้ยเป็ดได้เคยยิงสำลังบองเพลียเพลียนิ้งสะอาดมากเนอะบองคนนี้บังจับเพลิดแต่กี่สำลังไอ้เกดีให้บองก็บังจับเพลิดแต่เกนี่สำลังบองพองถือไม่บองดังอ่ะบองการแต่เคยกินมอกพลิสันงอไปโอ้เกิดจะไปคอมทัวร์หยอกไอ้สเมลโอ้โดยจะมันใส่โจจัดหนึ่งเปลี่ยนยังงูซะตั้งแต่ในสำแดงสำแดงมันจะกูซ้ำแล้วปนังหายในกระทะบองคนนี้จับอารมณ์ไอ้จมูกนิ้งยายจะโอนไอ้ยูหรือจ้าขย่มเสื้อบังไอ้มือจีบได้บังไอ้จอกมันตะปุ้นตาบังไอ้เรื่องตะปุ้นอีบหน้าเอ๋สู้ไอ้ยูไปช่างไอ้ดอมลังอ่ะบองได้ก็เดินหนึ่งท้องก็ไม่บองดังได้ดิจังบองสู้อะไรเลยนะตอนไหนจอกมันก็ได้เรียนนะเอ๋ขย่มเอาจอกมันก็ได้ดิอ่ะมันจังจะเว้นโอ้ไหนสกันได้จังมันเท่าไหร่นี่ออนยุ่งนะมันยังบองบองกระตือมือขยมจะโกนกับปรีเอปุกมาได้มันตรมแต่กับปรีมาได้เอปุกปนตีไทม์เตียงองบ้านะชุบยงจังบองเป็นสำนางจริงขยมปลุกบ้านลูกตาสลังทะนอมบองได้จำไหนขยมเจ้าออนลูกตาสลังบองมาได้ตาปนตายดูจิมันตอนกรุบกรอนตีพยมดูจิขมีกาเกาะกระดานซะเจ้าบ้องก็สลายความตายหน้าได้ตาแม่น่ะพยมพยมมันเชื่อตีก้อนนี่ลูกน่าจะบุยขมีไม่ชั่งได้หายหนึ่งตอนก็จะขมีตีนะตายปนไหมชีวิตพยมมีสุขแผ่มโกนหนักถึงหายกาปิดดามไล่พยมก็ท่าประหารขมีแดดนาเกสลังเชื่อมตีตายตีนขย่มแต่เราเก่งให้บองปังหายเวียเต้นเนี่ยโอนกับดอกบอง
กตนอนจะเจ๋งตาคามาบานหายจึงยอไล่เด็กช่องเธอหายจ้างยอไล่ตอนตายเนี่ยเพียงไอ้ช่วยยอดักรอตะพองนะปรุลานปากยงยอรัวตังอ้องบ้านไม่ได้เด็กขบการนั่งหายแม่ปุ๊กล็อกนั่งเนี่ยเพียงอ่ะช่วยสายเจ้าตึกน้องแกน้องพ้องบ้านปุ๊กปุ๊กช่วยหายยังไม่ปุ๊กนี่ขมุ้ยว่ามุ้ยจะลองแก้ตัวเองบ้านนั่นนั่นน่ะดิมีคันการนะปังชมไซมาบ้านนี้ดูด้วยนะเออด้วยอ่ะหลอกกินได้ตัวหรอจ้ะอ๋อขมวยนาเต๋งนาแม่แม่ยังไปไหนไรแม่แม่เจียงบ้ารูปทอดลูกอมดาทอดขมวยดูนู้จ้ะมาดาใบดาตูตังนั้งนะบ้านแม่ปุ๊กล็อกไหนนั่นอันนั้นเอายืมดันจมุนบอกไอ้ยำเล่นตาย่ะคือไอ้ตีนี้ตัวนี้มาไอ้เจ้าจับตัวขี้เลยจีเอ็มครูนะขี้มาดังบ้านไอ้ไอ้เวงเตะไอ้คือจมุนดอกกำรอรกบานเมนยังออกคนอันนะแม่แม่เจียงรีบรวยไงเจียงจะแปลกจ้ะแม่บ้านยิ้มมันสำลักมุกยำจ้ะบ้านส่งตัวนี่ทอดแม่เจียงเจียงจำจ้ะจำไอ้เขยิมเยอะปลาติดจูนแบบแกบ้านรู้ด้วยยังนอนไอ้ที่มาได้เลยมีจุ่มจำนะยิ้มกับอันคนตายขี้ได้จีมาตกไอ้อมกอดมือแกไปนี่สนามเนี่ยเชียงนะตกเลยหาสับเรียนนี้ที่สุดคราวตุ๊กแกเป็นเจ้านะมาขอบคุณด้วยยืมจองสู่ไอ้มวยตัวมาไอ้มีนฟังตาหายนึกขมิ้นเต้ตายืมดูที่ขมิ้นเตยกาเนี่ยน่าจะฟังตาไปตั้งปีมาได้ยืมมันเป็นจิตกรรมเต้ยังก็กำกันเงินได้กาไอเกียดได้ยังจำตลับแต่สกปรกจานยังวิ่งยังวิ่งจำในปีนี้เกียดหายนับชั่งได้ยังมารู้นาทีกรงนี้สังปกเป็นแต่ได้กาตอกใส่ยังตัวไปจูบเคลียร์ซะตายยังโดยจิมเบนสมานกับจิมปูไออะไรยังเอายังดังเรื่องครูฟ้าไอบานเต้ขมิ้นไอที่อัศบานซะชีวิตมันลงกาปิดดับชนมนยืนจ่าเจงจ่าสกปรกชิมวยมาได้ยืนมารู้นาทีกรมนี้ชิมวยบางใจยืนดำยิ้มกระไดรวยจะหายตอนนู้ยืนอายุบางกำไปฉนั้นยืนมันจำเคลียดสักปีสกปรกยืนปรุงยืนมีมัดกรมมันเนี้ยได้สลันยืนชี้มาไว้เต็มอ้อละครนี่เย่ส้มจูนเรื่องบัญญาบัญญาไล่การนุ่มยืนอายุบ้านสังไปฉนั้นยืนมันจำเคลียดสักปีสกปรกยืนปรุงยืนมีมัดกรองมันเนี่ยได้สลันยืนชี้มาไว้กันอ๋อยืนตามแต่กระทามันนุ่มได้เพื่อยืนบานสบายคือมีแต่กอดเราไอ้ยืนใบขี้ยังอะไรอะไรบังพัดรอตัวเป็นนี่ยืนนั่งเป็นแต่กอดก็ปรุงแต่กอดบานตกสนามันดุสาวรีมวยไอ้ยืนก็น้องไอ้เนี่ยตัวซะไม่ก็มีมนุษย์สังเกตนาชื่อจำเลยให้เจ้าสนามมนุษย์สาวรีนู่นไอ้กันยังขมิ้นดังทาสิกระเดสนาฮาน้องเชียร์ใบเต้มนุษย์สังเกตนายังเพลงคือมนุษย์สังเกตนาระบินขมิ้นขมิ้น
ตายรอดมาตัวเวียนนี่ยืนนึกจะนึกกว่าแบบได้บ้านมันดังมาไปหายไปได้ตาปิดน้ำตัวนี้มาได้ยืนนึกจมูกจีตมันกลายมากดก็ตัวตัวในจิตกรรมตัวยืนบางพญาวิสมาจังสรงแต่เนื้อบางใจยืนบางใจยืนกดจะมนุษย์ชับคันหายบางกดมีนโกนจานบางจะต้องใบจะหายน้องกดก็การมีนจมูกสายใบดงประมาณท่านี้เรื่องยืนไม่จะสมกสมานปีก็ให้ไอ้กับบองใส่ไอ้ก็ได้ไอ้มาในขนมก้มแก้ตู้มวยนี่ได้กี่กรรมสุดระบายอมจันด้วยปรุงเยื่อขมิ้นตีตึงบางเยื่อมารวมในจมูกกัดบางก้มแต่บางกัดพนักงานนุ่มนุ่มเยื่อโดยมาได้เยื่อนู่ก้มไอ้เยื่อปกติเจ้าบองใส่ไอ้เลยนะกัดสลับไทยสลับมาได้ไอ้เติบนางานกิจกรรมปีชนำเตยบองใส่ไอ้สลับติดประหารจีกอดสอบได้มาได้ไอ้ไปหายถั่วใบดงกอดมันแมนเรียงนางเตยกอดสลับปลูกกอดใส่ใจเติบมันคลางตึงเลยบานบุญกลางคายกันนอกมาได้กอดถั่วกอดสลับนะมาไอ้ดังจังไอ้เมียมันตึบดังก้อนกอดตึงใบในขนมบันตุกยืมมันดักจัดฟืนจังยืมตุกอักกอดรุ่นนั้นดังวิสปีนวิประเดษสารายรอหอดมือชีวิตจุ่มนายยืมสักจะผมพลีเรื่องนึงแต่จ้ะป้าก่อนมีกำหอไอเตอร์กำหอก่อนขยมมันจำรำลึกตุกกอดติดดีมือชีวิตนี่ก่อนที่เนี่ยมันพลังงานกดกรุซาขยมบ้าคงแต่ขยมมีขโมยโต๊ะโดยได้จะซัดขยมบองใส่ขยมกับใบเนี่ยตกเอากอดทายเดซานุกบไอ้ขยมปฏิเสธจากมันกอดมันข้ามเรื่องไอ้ตับอยู่อยู่เตยกันแต่จุ่ยจัดตามปิดคือเรื่องไอ้หนึบบองใครไอ้แมนเต้นั่นบองใครยืนที่มนุษย์ขอคืนนะยืนอับกอดนะยืนมันจังรำลึกเรื่องลังเตี้ยเต้เป็นวิลีหักเลยจะยืนนะสำหรับยืนเป็นนี่ยืมโดยที่กันไปจองจูบมัดกระเยียงลงกันไปขนาดล้างมีแต่บองมะลิเตได้เจ๊นุ่มนองขยมกาปิดตอนเปรมายขยมเยเจขยมไปตะปูนยมนึกเตียกก่อนบองมะลิจะเนี่ยนุ่มนองขยมนองขยมเป็นเลยนี่ลีนุกบังคณิกเรียนตึกจูนน้องเพียงแต่ในหมอดตึกสุดใจกลมสามยืนก็คณิกเรื่องระบายไว้ออกตึกได้นี่ไอ้เมื่อสนามได้ยังกวาดทำยืนกล้าปีมนต์ใบคณีเตือนนุ่งยืนจับเตียงได้กวาดบังคับไอ้กวาดที่กระเป๋ามาจมูกยืนมองหน้าไอ้คนเป็นนี่บังตาได้กวาดขี้เป๊กก็ไปที่ทำได้ยืนตะวันจังเรื่องนั้นยืมอาสันจ้าทำไมกระไอ้ปัจจุบันดังจะบาดเจ็บหนึ่งติดติดตอนนั้นยืมบางจุดหนึ่งบางมะลิหายเป็นน้องยืมในมือน้องไอ้บางควักควักได้จังตาน้องเคยรู้จักไว้ไงนั่งไงบางจุดเปิดหายตายืมปัจจุบันเพลย์ยืมหายฮะน้องเกียร์ขยมจะยืมเชื้อดักตูนี่บอกกาปิดทั้งไงนิดไอ้ขยมรงจำเนียงตลับปิดาเลยจุงมิดเนรีมันนกมันตัดตะเกียงวินเตียบ้านนั่นบ้านกระดังผาสายที่หนึ่งยกเลยใครตูนี่ติดจูนายหรือมวยนกจำยกไปขยมขยมเอาเลยตีเอางานดิบ้านนายขยมจำส่วนเนียงไปบ้านที่บ้านจ้ามินไก่เนี่ยนายนันเฮงชุมรงดูงานดิจ้าย ังเหม็นจ้ะจีรุ่งดูโต๊ะในกระปุกจานนั่นที่ละมันก็หนุกดังไอ้เวงชายนะดันยิงสกอร์ขมันเหม็นเนี่ยชุ่มมันเลยจ้าหลุดตาซองนึงเต้จ้าสกอร์ปุ่นตายขยมใ
คียปีเกินูดับชนำแต่หายขยมจำเคยมกตีนะมันนั่งตีมีหมกหมดพลายยางนาแต่หายตีบาสมจิตเคยก็พายมันกว่าเพียดได้ปลุกขยมอายุประมาณชนำตีอายุประมาณชนำยืดใบเพียตั้งปีโตโตมาขยมสกวนบันเลยได้ลงไปที่ก้อนก้อนแม่น่ะก้อนเลยนะจิตตาก็สุขสบายจิตเองขยมนั่งก็ตึงปีนะมาลีพร้อมจังจิตตาเกนุสุขสบายจิตเองกี่ตายยีปรับขยมถาเกนักรุมดูโต๊ะในกระปุกจามเกนะรุมดูโต๊ะในกระปุกจามบ้องมาลีมันตอนผลิตตีขยมตายในถาตายก็คือรุมดูนกบัดได้ขยมจำขึ้นนกกดนกอาจุ่มขยมแต่บานตีก็เติมมันดูยืมการตุกก็ยุ่งสบายก็ยุ่งขยมรุมเพิ่มเช็ดตีรบตบแต่ข้างในหนึ่งบานปลุกขยมขณะติดกอดดับชนะมาหายอันนั้นรู้จักจำจูบกอดพลังลานตีนฮัทไอเต้ขยมมันดังได้ขยมกรนแต่ดังท่าขยมเช็ดแต่หนึ่งกอดปลุกดังติดโดยมาขยมรู้ว่านางตรมองตรมาแต่อายหายได้เมียนแต่บ้ามาลีตีจะทั่วไอขยมพลิกตกปลุยอีนั้นพบสำนักบางเคืองกดก็ต้องจิตรุ่มิคัดช่วยสำราญตกขยมได้นี่นี่อันยิ่งปรับจมคลาคลาบานติน้องปุ่มแม่จีมันดูได้ขยมเตรียตาเราขยมก็ปุ่มอันยิ่งจมเรียบบานได้น้องน้องเข้มจะจูบบ้างมันนี่นั่นนี่ตั้งรุ่มดูในจำบานติกาปีดอกชนางมุนนี่บานตกระบองมุ้ยอันมันนี่เจียนุสาวรีแม่นายกดกระบองตุกระบองมวยไอ้ขยมเจียนุสาวรีได้อะรบกไอ้เต้บาลีมีจิตรับขยมถาเนียงตุกระบองมวยเอเกระหุนแต่เกดต้องจิตขมิ้นตุกระบองไว้อันยังเป็นซะไม่กระทาขมิ้นจำไว้จบบอกกวาดขยมนั่งกับตัวกวาดเหมือนท่านนอกมานี่น่ะสนามใบนี่สนามใบนี่ก็คือสนามขมิ้นบองมาลีกดทำขยมกาปิดโต๊ะตัวแต่ขยมกับคำกวาดเอามาจมวยขยมฮะสนามมันดาวทาสนามมีคล้ายที่จะสนามมนุษย์สาวรีมวยได้มันอายมันเพลิดบานจังซะโอ้ดูดูทำไมขยมมันอายตกจัดขยมมันเอาลงเพลิดบานตีลุงดูมือนี่เนี่ยในตัวจิตสนามมนุษย์สาวรีได้ลุงดูทำบองได้นะน้องคือบองมันนี่ระบายเอาตัวในกำปองจ้ำนะมานะบองมันนี่ลุงดูลูกดูทงพลายแต่งมาดองบางมือมันก่อนซะแล้วก้มไปเคยรูปทอลูกดูไปตองก้มไอ้ยังไม่แต่งมันก่อนคณีฮะยังไม่แต่งหายลูกดูขังหนึ่งบ้องบางจะโอนทุ่งมกจังฮะหายเองก็บ้องมาลีจังใบคลั่งเคยจีเนตอัตเต้เอาขยมสัมได้มันเอาจีเนตนาอักกับบางกรอบเอายังนะฮะเองก็จังใบคลั่งบ้องมันลังเงาเย็นตึมจูบขี้ก็จะสู้สกตุกขี้จะทอมาได้ตาโอ้นายยุ่งตายะบ้องกระเรียงดูสั่งให้ใครลูกตากดจำดูเท่าไรนะตาบ้องนอนตรงนั้นนี่ได้จะมาเรียนลูกตาลูกตาตัดจะจูบอ๋อบ้องไงจ้าลูกตาส่งลูกตานับจานพองลูกตามีจูบอย่างนั้นนะจูบหรือขยมในกลุ่มการสิ่งเงินจังจากเกิดอาสอมรุมนาหายตาคอยมียางเตียนลูกตาก็ทุบสลายเงียงตั้งปีโตยหมดได้ขนอระยะเตรียมมาทายกันลองตัวนี้จันสกวาจัดมีจะบังนะมีรุ่งจันแต่เปี้ยมมัดปีจางการปรมเรียกการจมูกยิ่งปนองตีวิจจจมูกนรีไอ้กันยังไม่จะเว้นหรอนรีมีเรื่องอะไรที่ลูกตาไอ้รกนักตังเงอตาไอ้มีนี่ยีไอ้จมวินยิงทำไม่คลาดได้ใช่ไหมต้องจิตขมิ้นสิจมวิอ่อนอย่างนี้ฉันออกได้บ้างยีไอ้จมวิที่ลูกตาโอ้นักมันเตะเทียบเลยจ้ะปิดออกมีไหมนะลูกตาในรีบังตาตาหาเปลี่ยนมวยนุ่มวิ่งกุยของดอไอ้นำไปเพื่อตูดรบกวนอย่างนั้นเป็นลูกวิบ้านเยี่ยซาซับไล่ตุ๊กซอกปราบไอ้พร้อมเป็นจมวยนุ
บ้านในเย่ทางสลายพี่ได้หนุ่ยไม่กระชับเล็กมาแล้วตาจ้าแม่นายปนแต่ตามันได้เพื่อไว้ปุ้ยหนึ่งสมไปเห็นยาตาเต้นนะลูกตาเรื่องหนึ่งใจในเย่โดยตรองสมองแต่มาตรองเต้สมองตรองอย่างไรนี่เรียกชื่อทางไอ้ในเย่ตรองนั่งไงบ้านเย่ที่นี่นั่งตกชักหายใจแต่ได้เงียบเงียบได้สังคมทำในไอ้นะลูกตาเนรีปฏิจจลมาฉันตื่นแต่หนักคืนเป็นเนรีบางเยทางฉันมีสุนันจีนบางมีลูกตาสลายสนับถนอมลูกตามนุษย์มารธาฉันชราเดตรังปรับโอเนรีดังใบลุ่มลุ่มจัดเนียงกับออดปุยเป็ดนุทลายปิจิติกได้สังคมระวังโอเนรีซะฉันมาชราทางสลายโอเนรีไหมปอนตาลูกตาจางสลายยิ่งตัวโอนใส่กำกับตัวน้องตีวิจารณ์ไอ้ก็ไอ้หนังตอบเดียวตรองตรองเต้อรู้จังก็ขมิบบานนักทาโอเนรีมียึดปีรึกนายให้นาแต่เป็นที่วิจารณ์เลยไอ้กันอย่างไม่บานเนรีขมิบบาดจัดมาเลยไอ้ดังตรองตาหายนุ อันนั้นเป็นหนักบางวิบดังเหลืองดังวิบปุ่นจะพวยจัดสลับหายนะจางมีแต่ละจุบานมูเต้คือสมโตโอเนรีหายมีเรื่องหนึ่งปรับเนียงปนตาสมลูกตาช่วยสมรัยเรื่องใจหนึ่งของดูนพองชมปูตาตาขมิ้นสลายเนียนาอบเนียนาเต้รุมบัวกับตาทรอบสลายตั้งติดตัวนั่งซกจมูกขี้ได้หนึ่งตาบ่ายบานจิตแต่เตรียมแต่สมใจจมูกขี้ตาหายก็กู้แต่นอกสลายจมูกเนรีสันได้น่ะก้มอ้อยไปปลุกจัดอันโคจัดไปมาลูกตาไอ้นี่ใจนึกปรับนิ่งเหมือนคำเป็นนิยุปีตาหายผ่านยิงกินดุตาหายก็เหมือนกันแต่ถ้าหดได้ยอดปูนสันตนะป้าตาตุ๊ตาตุ๊ตามตอนไหนลักเนี่ยยี่ดูจิตชัวร์สุดในจริงไงเนี่ยวิไอ้มินกายมันดีโอ้เนรีตั้งนับบัตรตั้งเป็นลำจังอะหรือคุณลูกตาเผยยิงเต็มซะเจ๊ออกยิงได้เจ๊ตาเหมือนตอนหนึ่งขยะพองวันเติมขยะไว้นั่งอ่ะบ้านแหน่หน้าเผยแหน่เต็มซะมาจ่ายต่อเบี้ยแต่ใบยังน้องเมื่อใครมีแต่บอชากอะไรนั่งอ่ะจังรบสอบกรุบอหายแต่งคืนซะอ๋อลูกตามีสบัดมุ้ยลูกตาฮะสบัดปีนั่นนี่ในเรือตกแต่แสงอ๋อคือสบัดในรีตาลูกตาลูกตาลูกตาจิตติกุลละครนี่เย่ส่งจูนเรื่องบัญญาบัญญาน้องเมื่อใครมีแต่บอชากอะไรนั่งอ่ะจังรบสอบกรุบอหายแต่งคืนซะอ๋อลูกตามีสบัดมุ้ยลูกตาฮะสบัดปีนั่นอ่ะนี่ในเรือตกแต่แสงอ๋อคือสบัดในรีตาลูกตาลูกตาลูกตาจิตติกรุบจังจุลนาเนินกรุบนาเนินสบัดจะจะบัดจะบุตรมีลูกน้องตาทั้งนั้นมุ้ยจะได้มาบ้านน้องของคุณลูกตาไหมบ้านนี้ก็โอ้บ้านจะจะมุ้ยก็ไปจุดบ้านสบายนะสบายจะจะติดคอยืนสมบัติตุกติบ้านยืนมันยืนรูปรูปบ้านตาติดติจุดมันยืนข้ามมุ้งจะจะก็บ้านก็บ้านขอตุกติก็บ้านโดยเช่นเป็นมุมในใจองค์บาราจนั่งรถในอันดับบาราจายดาราใบเย็บบาราจายองค์สมญาณในบาราบุญขนมเบลโลบาราจุจุตุใบบาราบาราตุรุองค์บาราบาลีสันฮาจัตคลุนฮาองค์ระบาราจักรบุญบาราบาราสนาบุญจุ
อันเลคาบันนาสมัยยืนยันตนเตียมดาลูกเอ๋ยสมลูกช่วยในรีใจใส่ขยมกำเอาอยมินกำนัดระเวรเวียระพดระสำลับครูในซอในรีบ่าองกำบัดเคลียดปีตีนิดแต่มันบางเท่าตาไอ้จองอวิลิปน้ำสำลับแต่เคยไอ้ริบกาประปุ้นไงตาแต่เราเนี่ยน้ำมันเคยเนี่ยขาดเปรย์เวียอย่างไรนี่บ้านตกสบายคลางแมงปนตายมันงี้หนึ่งรูปในเตคลุนแต่มันเนี่ยไอ้หายใจตีบาบิสนาเนมินบองพี่ยิมเราโอนตัวแต่คืนนึกบ้านสมตัวโอนแต่ตัวดูละดูดูละอ๋อเอาตัวดิจอมาไอ้ย่าดูละไอ้ตัวไอ้เนี่ยดังไงยังต้องช่วยอ้อไอ้นะไอ้ปัจจัยกำหนดเว้ยการเรียบจำตุกจิมุนก็จะกล้าปุ๊บซาได้โอ้บาดเจ็บขี้เว้ยเนี่ยปัจจัยติงเกสราบสราบหายเนี่ยไอ้รีบกาจะมุ่ยมันนี่หรือบ้างไอ้กาเนี่ยนาทาดูไอ้นี่ปัจจัยเหมือนกันดังไอ้แมนเนี่ยมันนี่หนึ่งนะขี้เจ้าแกเนี่ยมันนี่นางใบอาเกทัวตกมุ่ยเก็บปากยังทาแต่เตี้ยนั่งเก็บมาจูบไอ้สมสนาเรื่องรีบกานั่งนะเฮ้ยขี้ก็ทัวที่กำลังเอาเกทัวหรือบ้างมุ่ยติดสำหรับที่จะน้องได้ดังไอ้นี่แมนนะแมนนะยังขมิ้นใจกาไอ้ยืนเล่นดิเรื่องที่กูสบายนี่ไอ้ไอ้เธอมาเกรียมจังยังดังให้ไอ้เอาไปบ้านแต่จะรุมเพลพลายจังยี่ไอ้อิมสำหรับคนงานนี่ไอ้จะมรองจังนี่แต่ทางเราเคยคืนไปจัดกินด้วยซ้ายนะนายฉุกกระเตยแค่นี้ก็ตลับไปไว้ไงแค่นี้กรอนอาชีพมาปรับไอ้ไอ้ดังมนแต่เตี้ยนังมาลีกันมาจูบไอ้เยิ้งตกอกาไอ้ปีเนี้ยสันธนิคนี่จ้ะไกลโลทักเรียรำคาญนะเดี๋ยวสันนัยนานสมัยไอ้บ้านจูบเจจ้ะลูกมาลีมาดาลมองถ้าชมเดี๋ยวสันนัยบ้านเราเย็นเลยสิน้องดูเห็นทางอ่ะมาต่อไปดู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 องตั้งเรื่องเย็นให้แม่เต้โอ้หนังเย็นนะตาอ๋อหายกูแต่องยังไงให้ไอ้บ้านจะโอนยมถึงวิ่งบ้ามันเลยโอนยมตรูอีโอนไอ้เนี่ยมันคอปี้โอนหลุดดูลกล้าปีขมายซะโอนดังเตะมันลงเยิ้งมันได้สบายคลางเปย์หรือก็เวทนีคลางเปย์โดยมันลงเยิ้งนึกมันหงุดจัดหงุดตีปนตายมีเรื่องดอกมาหมวยบาดตื้อขนมเปย์สบายรีรีหายสร้างแต่เมื่อเคยในประกาศเวทนีคลาคลาอ้นจำยายตามตรึกได้แน่นปนมรุได้ในยายทาเมื่อเคยอยู่บ้านจิตีสลายหายชักมันบานกู้ชีจุ่มเรียงเหมือนบ๊อบได้เกจีเหมือนจันเมนเทียมีในเรื่องไอ้บัตรมีการลางตีบองพี่ยิ้มเพื่อครูดบองเอาตีอยู่บัดทบบอมน้องระบอโอนหายรวมดูบองมึงนี่กู้หมกสนาสมฤทธิ์กาจมวยโอนแต่จีบยังแต่จีกู้ความไม่แพ้หรือยิ้มเป็นและขณะหายนะและบางไปจิตนี้บองสลายจะอ่อนเหมือนเนี้ยทำเป็นปลายจัดเตะกูสังตาสนาหาแต่งอ่ะสักไปสบายสบายสมัยสนาหาหรือบักลวนทัดเนื้อกงวงจีสถาปโอกูคนตายพี่จีสถาปโอมีสกเดสนาหาหนุกทัดเนื้อน้องกันบอกใบอาทิตย์ไปนอกเตะยี่อ่อนลวนทั้งไงนี่อ่อนนี่ยิ่งสุดแต่ตามตรึกในกุมปลุยไอ้โอนฉลาดแต่หมาหมัดมาจ่อถ้าโอนยุดพร้อมเรียบการนักบองเรื่องนี้ไม่อ่อนใจเตอร์บองปฏิญา
นาทีละอ่ะนั่นตัวบองตึมยิงนั่นนะมีเรื่องอะไรนะมาโจมกันมาไม่ไม่ไปยุ่งกับเธอแล้วนะนาทีย้อนไปนะนั่นยิงมายิงมาไม่ไปยุ่งจ้ะให้ได้จะเพ่งข้างไหมแหละลูกมะลิแต่จะมัวเชียวมาจับล่างนะชุบสั้นมินกายยังไม่นั่งใหญ่สั้นมากลูกมะลิปากยงปากยงเอามาตามลูกมะลิแต่จะประตูนปลุกวนตายที่ไม่จะคุ้มเต้นปีตอนนี้ยังไม่ให้ให้ไอ้กอดกอดขยมขยมดังได้แต่เปิดมิ่งนี่เปิดป่าบาดนานแต่ตัวกาจะมามีครูทนายจะร้ายจอมาดาวปากขยมรบมวยยิ่งถึงเงินนะอ๋ออะไรเนาะนายไอ้เมตีเป็ดเนาะแต่ก่อนเจตุรุ่งรุ่งวิ่งใส่หายไปชั่วโมงลงหายเอาขยมมาตามลงไอ้ทางตะบานนะมีเรื่องคลายการันจังพ้องป้าเนี่ยนิ่งแต่ขมิ้นเป็นเลยยายเราดามให้ไอ้ไว้ไงเต้มันลูกเมียนสมานจะจมพัวขยมลูกปวดแต่โยนเอาป้าจังพ้องโอ้ลูกดูป้ายิงใจจมูกเนี่ยนิ่งนานแต่บอกขมิ้นมันลูกจมพูนั้นเจ้าไอ้เหมือนกูมินจัดโตตนไปเต้เนื้อจัดที่รอบชั้นบักเก็บร่มตัวสกอลไอ้กีบปัจจิมันแม่นเนี่ยครูนอหุ่นจังเต้แต่วินนี่มันซ้อมหนังขนาดบ่าววินเต้ตาดังเลยให้เป็นเฮียงคลาคลาได้แต่ตายอดหาบักเก็นุ่มมินสมานจัดจมปูยืงกีบปัจจิมันเป็นเงยเต้ลำตะพอลเคยขันจังแม่วิปกันทันนะลูกตาบันนึกสมานถาหายก้าปลายปลัวตะจิ่นจังตอนตายใจในแต่สลังกอดกรุบกอดดูจุดโกนกีหลอดตีกรุบกับปุ๊บมันได้จิ่นจังได้จ้าจมปุ๊บเปียบันดำเมียนุมันต้องได้จอดหลับตื้อเป็นนักเคยก้นบัดขมิ้นกูถนัดการลางในใจดอนได้จิตวิญญาณุมันพายที่ขมิ้นเหลืองดีการลางได้อับปุ๊บรูปเบียมนั้นลูกตาช่วยเกิดตะมือล่ะเปย์ตะดอนมันตีเป็ดนั่นยังนักก็ได้อมดูก็ได้จ้าก็ได้สับแต่บางบักพี่บันดำกวาดทางออกนี่จมพวกคอตีมุ้ยจ้าเกิดถามวีมันจะไปบาดได้เพื่อปกจ้าขมิ้นโกนีนาเส้นกายติดใจตามก่อนยีขนมพี่บันดำนู้กวาดบางตาหรือผิดถามจับตามปีกวาดใบปีไม้กายจ้าเนื้อขนมปูไม้ในลายนู้กอดมือมีปปนมือตีนปองตายกอดขมิบานโกนมือซอกกระงอกกอดกระสอบจัดขณีไปสมโกนเกติ่งจำคือรูปหนึ่งนาดนี้นัดไปได้หนึ่งยิงนาดบ้านอายุดอกใบชะน้ำปปนระบอกกอดมีจุงงือหมกบิดบินระหดดอกหลับเตยบางกอดอันนัดนาดโดยโกนกอดบังการกอดกระสกจัดในปูไม้เราโหดดอกสกัดบนแท้คอยหมอไปเลี้ยงนาดมาเพื่อตกตูนหนึ่งแก่ยืนเนี่ยคิดดังได้ถ้ายืนเลยจะสักชิมเกะในหัวยังลำบากหนึ่งทีนี้วิชาไอ้ของคิดหลายจัดมันมึงหายครูน่ะยืนดังเราโหดนี่มันคือเกะมันจ้องแต่ตูนก้อนไอ้จะก้นจะใจเกะได้อะเรื่องนี้ใจกูแต่อ่อนจัดหนึ่งกอดปลุกใจแตงคอมสไวเรากอดกรุบตึกตีสมานมันตอดผ่าก็นึกจิตบ่งกายหาทางถึงสกอใจอย่างจะบ้านลอดเตียดพองปนตายเรื่องนี้สมลูกตาเผยตัวกอดพองเตยกอดกบังสารพิษกับห้องแต่งลายมหายได้ในปีมุนกอดหนึ่งใบจอมกอดบังไทยสมมาเผยตัวปีลูกตาปีขมอยมาอย่างคลาดซาทั่วอจังตรงมันสำรอกตะพนัยมันบานมาลีใจใจเตยดังท่าไอ้ปุกใจจิมนุ่งมารูปได้ถวยครูซาตาอับอ้อนกันติยุเรื่องก็ลองมาจะอยู่ชั่นลำหายแต่จีเรื่องได้มันกูบังพลิกบานดังเงยเงยนุ่งเต้ก้นใส่ปุกก้นใส่อับพบหน้าสลับเตอแต่งขมิ้นขจัยมันสลับตีนจีเรื่องสงสัยกันในอนุกรุปิตาจำปูปได้เนียงเนยแต่มีนแพะกระไดจมปูปะไดแต่ขมิ้นสิกระไดสมอตรองจมูกเนียงซอกลูกตา
ดำเนินเรื่องอย่างนั้นนายสลับครึ่งสุพีบัดนาจากการหลังมีแต่ลูกตามุ่ยกุดได้ใบบาดใจจากบางสกอลมาตามระยะรูปทอดแต่ปกจากเกือบหนึ่งสกอลจะเลือกดองบอมหนึ่งจะเลือกจงกลายบังอ่อนในใต้ปนอกเตยลูกตามลีจันเป็นลูกไอ้เกือบแต่มีอายุใบคายปนอกจากกึ่งเตมือรู้นึกน้องสุพีแบบนั้นตาตาชื่อจับยังนะตาจ่ายให้แทนถึงมีคนไหนมวยในขนมมันตกตีนพองนู่ตีบอมพอดเตยแต่สำหรับจัดเตรุกับปุกไอ้ดำใบเอาไอ้บานเกาะกระดังจังบานรู้เนยกระใบกับปุกพองสมานมันเอาซอกทับปุกไอ้จัดขมายมันปลอมตัวตุลสกอลชี้หมดดมระบอกลุนมันคลายกระปนจงกระไรปิตาบานในรีบรอบปีมรณะเพียบระบองบันไดใจหายใจเลยตึกมุกเกก็เคลื่อนปฏิกรรมเอาไว้พลายสอดได้ตามันพลิกตีเป็นนุ่งปุกไอตลอดจะสู่ตาวิ่งทางตาหนึ่งยืนเรื่องไอ้ดิ้นดีเยอะอ้อจ๊อกเพียงมันประกันตาตีทุบใบแน่ตาจับมนุษย์จะล้อมมาเลยช่องทัดยีอปุกไม่กระดอยก็เพียงมันประกันได้ได้เพียงมีการถึงถ้วยเชิญนาเต็มเจอตาตัววิ่งจ๊อกแน่ปรับว่าแปรปรำรวยเนี่ยตุกติกจะดอกกล้วยขึ้นไปนี่ใบบดดอกซ้ำซันเต็มลูกตาจ้องมาได้ใจกดสลับขึ้นสุพีแบบนัดได้ได้ทั่วลูกตาชื่อจับเราหัวดอกซับทั้งไงนี่ลูกตาการมาได้ใจเตี้ยบานอายุดอกปมเปิลชนะตาบานพร้อมเลิกไอ้โกนเกมเนี่ยในจิตคณีเกลูชมุสนกินเงินปุ๊บมาเป็นเนี่ยชั่วจำรางคือปกไอ้นี่ทั้งไงมวยเปรตามันในพิเตอร์เราโว้ตัวเราเต็งไอ้วันดำไปโยมตบตายพิเตอร์ดำไปรีบอาเปียปีปีมาได้ไอ้รับตายปฏิกามวยการล้างหัวปีกาสมานคือปกไอ้นี่ชิดเปย์ตัวลูกบุ้งมาได้ไอ้พร้อมจะจับประคำรุมโลบเรือนี้จังเปรย์ใส่บังพอดได้เพย์พองปลุยพองขมายยึดจิตคางพองมันได้ไอมันได้ไอก็เล็บตึกพนักมันได้ไอมันตับนานาทั้งไงกำนัดโจรงกาก็เตยบนยีเปย์ปนตายปรุงเล็กขัดจีเนะปนอลในวิสนาบ่มนุกกลายเมาเติบตาดังตามันได้ไอมินเตยปุ๊จิตปีคายตาตาตาขมากเกยังนาตาขมินมกมดไอนี่เย่จมวยกรุซาคังโปรใครปิดตัวนักการอามาแต่ปนองละครนี่เย่ส้มจูนเรืองบัญญาลายลายบัญญาลายลายไอ้วันดำไปโยมตบตายเตะดำไปรีบอาเปียปีปีมาได้ไอ้รับตายปฏิกามวยการล้างหูปีกาสมานคือปุกไอ้เนี่ยชิดเปย์ตะลุบวงมาได้ไอ้พร้อมแต่งจับประคำรุมโลบเรือนี้จังเปรี้ยวใส่บังพอดได้เพย์พองปลุยพองขมายยึดจิตคางพองมาได้ไอ้มาได้ไอ้ก็เล็บตึกพนักมันได้ไอ้มันตับนานาไงกำนัดโจรงกาก็เตยบนยีเปย์ปนตายปรุงเล็กขัดจีเนะปนอลในวิสนาบอมนุกกลายมาเติบตาดังตาบันไดไอ้มินปเตยปุ๊จิตปีคายตาตาตาขมักเกยังนาตาขมินมกมดไอ้ในเย่จมูกกรุซาคังโปรกลายปีติดตัวนักกาอามาแต่ปนนอตีบมพอดตาก็สมรจัดตุตุลสกอลไอ้ปุกไอ้เจ้ากรุซาเจียพอบนะมันได้ไอ้เนยเต็มเป็นจมือประจำกายเราโหนได้จีหายมันดาวเอาอย่างปุกไอ้
มีการทุ่นตรนสับแต่มาทั้งไหนบัดปุกอันติดเตะขึ้นแต่ก้นสะบัดมวยตกเอาสิกระไดขนมสะบัดบานในเยธารูปเกศสมลีหายเกศผมอายรู้เนื้อดังความสุขแผ่มก้อยอย่างนี้เตะชีมันดมในขนมปูนี่ผมไม่จะชีมระบาดเกศเตะคือปุ๊บจะชีมระบาดซ้อนในจีสองซาจาระบาดนี้มันได้อายชื่อจับไปเปลี่ยนการไอ้บ้านใบคายเปลี่ยนลูกนิ่งกระลุยในพนันสำหรับครูนเตอร์ลูกตาเนี่ยเด็กบ้านสตาร์เรื่องนี้ฮะบ้ามันสำหรับตักพนัยก็คงจะตัวรองในการช่วยจับขลับสารนะนายนายจอมลีใจเรื่องราวก็ลองพดปอดแต่หายมนุษย์ก็สลับแต่หายได้กลุ่มนุ่มเอาไว้เอาไว้กันเลยแต่จบอะไรในใจเปลืองไอ้เวงตาไอ้สบายจัดยังไม่เตือนเนาะจะไม่ได้เตือนหรอกตาอ๋อนี่นาเตี้ยมางกุยมาเนี่ยนางกุยจอดเต็มจะไม่ได้เรียงยิงจูนหลุดตาบานชีพองเต้จ้าหลุดตาจะดมบงจานสมนอนเลยเปลี่ยนบันดาลมาหลุดตาสมอภัยตัวปีหลุดตาอ่ามาเลยเรื่องนั้นตาตึ๊บแต่สำหรับจัดบันมันนั่งได้นะจำนายเรื่องมวยตีคือเรื่องขยมหรือบองมันเลยเรื่องอะไรอ่ะการปีลูกปลาบานจับกาปัดมวยดอกขยมคือท่าขยมจะโกนจิ้งจำหรือบองก่อนก่อนกับบานประดำตอนแต่ขยารูปขยมเอาเจียนากดแผลเยี่ยหรือบองมันเลยเดี๋ยววิญญาณไม่ติดทิ้งมันเลยไอ้ยูพร้อมให้อ่ะตุ๊กตาเรื่องนั้นขยมมาจิ้มเรียบบองมันเลยรวยให้ขยมเมียนซองซารวยจะให้อ๋อจังปัญญาจังประมาณระบอบปุกไอมันเคาะคานออกจะให้อย่างได้บามีเรื่องจังมนเปียบดำแต่ตีนวิญญาณคันปุกไอก็มันเปิดตัวไอได้นะมันเองอะไรเรื่องนั้นชอบบุญหนักกาให้หนุ่มตาในเรื่องมวยตีคือเรื่องใจหนุ่มอ่อนหนุ่มดูหนุ่มตาเกิดกำลังเตะวิญญาณกาหนุ่มตาใจหนุ่มน้องหนังละอ่อนนี่จะปรับนิ่งนายไอ้จะเปรียบเนียงพองตื่นไอ้นึงสบายเจ้านะเป็นวินิละอ้อตามตามเบอร์ไก่ขายนุ้งคือในปลายปีขายที่ไรนอนนะนั่นยิ่งกับแจ้งดูรับดอกนั้นนี่อ่อนยิ่งบานสบายพองจ้าชิมเลี้ยงซะหน้าหลับตานอนเพียงแต่เจ้าก็มันโยนซะนั่นช่วยมันโยนชิมพองตาชิมยิ่งกับเขาไอ้บางจะเอาหลงดูถ้วยจังอ่ะថ្ងៃមុននាងយកព្រោះអបពេកបាននឹងថាយើងចិត្តរៀបការចុះថ្ងៃនេះមិនដឹងក៏នាងប្រឹងចិត្តអញ្ចឹងទៅវិញបងតាមសម្បត្តិនឹងទៅតែជីដឹងច្បាស់មិនខានតែខ្ញុំមិននឹងបានមើលទេខ្ញុំខ្លាចក្រែងសេចក្តីខ្ញុំសម្បត្តិនេះជួបប្រទះនឹងព្រឹត្តិការណ៍អាក្រក់ណាមួយណាតាំងចិត្តឲ្យក្លាហានឡើងបងមលីដើម្បីការពិតបងត្រូវតែអានលិខិតនេះให้อ่านเถอะจะสมบัติต้องอ่านเพียงไปบองตื่นขันนี้ทะเลดาวไอบองรวมดูบองสักเป็นชายรวมดูบองอาติตัวบองเลยจิตกูอนาคตบองเต้ដល់ណាណាណាមួយគូនតាជាតិនេះអូចង់បានក្តីណាបងណាមួយក៏ក៏ក្នុងដៃដល់ចង់ទៅជាក្រាតបបបបបនេះតាមអរពេអូសូមញ៉ាំទៅបញ្ញាដែលជីវិតរបស់អូនដល់បំខារិតាបាត់ក៏បញ្ញាទីក្តីណាមួយមានបងណាក៏មិនប្រាប់មិនខាតទីសូមបងទៅទៅរួយមិនឡើងមកបញ្ញាផងតាមអ្នកណាដែលគេមិនកំរើមកបានរបស់មិនបានការរកអូនទេអូនទៅណាថ្មណាអូនក៏ទៅមកជិះនៅលើផ្លូវមកបងតាមមកវិញទីទីមិនខាតមួយឈ្មោះទៅកន្លែងមួយទីដែលអូនយល់ថាជាកន្លែងមកអរ
นแม่เพียงเตอร์รถพลังคำบันเจนสองเล่นตรายเอาน้องยองรุกยองจางเจนเตอร์จอยตัดเลอมันดังในนาบ้านตรอลำมาเวงลีหายังจีนหมอกเป็นเตยฉับดอยังกับบาน
ងដូនមិនកុំមិនទីនេះវិញបងមាលីតាំងស្មារតីឯងនឹងនៅឡើងអូនោះមានចាំមកហើយបាទអូនដូនស្មានមិនដល់សោះថាមានរឿងចាំកើតឡើងសោះជប់សិនបងមិនអាចទៅប៉ះនាងបានទេព្រោះនាងពុំបានជាមនុស្សសាមញ្ញដូចបងទេនាងបានរកផ្លូវមួយទៀតសម្រាប់ជាស្ពាននៃជីវិតរបស់នាងឃើញហើយបងមិនត្រូវរំខានអារម្មណ៍របស់នាងទេរំដួលហេតុអីក៏រំដួលមកបោះជាដូនជីអញ្ចឹងហេតុតែបងឆ្ងល់កំពុងឆ្លើយនឹងចំពោះមុខបងហើយក្នុងដៃនាងបីទីរូបមួយរូបដែលកំពុងដេកលក់យ៉ាងស្កប់ស្កល់នៅក្នុងដៃមេដាអភ័ព្វវត្ថុបញ្ញារបស់នាងគឺកូននេះហើយនាងចង់សុំសេចក្តីស្នេហាម្យ៉ាងពីបងគឺស្នេហាដ៏ស្មោះរវាងបងនិងកូននេះរំដួលទឹកកសោទឹកភ្នែកគ្មានរឿងអីដែលគួរឲ្យរន្ធត់និងខ្លោចផ្សាដោយធ្វើឲ្យអារម្មណ៍មិនល្អលីលំក្នុងសើទានទាំងឡាយរបស់រំដួលដែលត្រូវសន្សំក្នុងជាតិក្រោយទេហេតុនេះរំដួលត្រូវតាំងស្មារតីឡើងព្រោះឯងបានស្វែងរកឃើញពិភពមួយផ្សេងទៀតហើយឯងមិនមែនជាមនុស្សសាមញ្ញដូចពួកយើងទៀតទេមកឲ្យកូននេះមកយើងហក់ណាស់បងម៉ាលីពួកកូននេះទៅដើម្បីឲ្យនាងឃើញសេចក្តីសង្ឃឹមពិតប្រាកដមួយក្នុងជីវិតនាងតោះពួកយើងទៅវិញតើឲ្យបានឆាប់ឬតែប្រសើរលាសិនហើយរំដួលខ្ញុំមិនហ៊ានមកខំរំដួលទេកូននេះធ្វើបានមិនជាកូនខ្ញុំតែវាជាក្មេងពួកអាណិតណាមិននឹងបែកខ្ញុំចង់ឲ្យរំដួលនិយាយមិនមិនរកខ្ញុំផងដល់មិនបានស្ដាប់សំឡេងចុងក្រោយរបស់នេះ